비가 쏟아지는 서울의 밤. 강남의 번화한 거리 한복판에 자리 잡은 라온양 레스토랑 문이 스르륵 열리며 젊은 여자가 우산을 접고 안으로 들어섰다. 그녀의 이름은 라온서. 아니, 적어도 오늘 밤은 서연이라는 가명으로 불릴 그녀였다. CEO로서의 화려한 수트 대신 헐거운 앞치마와 검은색 티셔츠를 입은 채 그녀는 주방 문을 밀치고 들어섰다. 오늘부터 신입 웨이터예요. 잘 부탁드려요. 그녀의 목소리는 떨리지 않았다. 하지만 가슴속에서는 폭풍이 몰아치고 있었다. 라온서는 라온양을 세운 지 3년 만에 이곳을 떠나보내기 싫었다. 매출이 추락하고 직원들의 불만이 쌓여가는 소문이 그녀의 사무실까지 스며들었다. 직접 가서 봐야 해. 누가 나를 알면 안 돼. 그녀는 스스로를 다독이며 거울 앞에서 메이크업을 지웠다. 평소에 날카로운 눈매가 부드러워진 채 그녀는 평범한 20대 후반의 여자로 변신했다. 하지만 그 변신 속에 숨겨진 비밀은 그녀의 가슴을 더욱 무겁게 짓눌렀다. 주방은 이미 아수라장이었다. 불꽃이 타오르는 웍에서 고기 냄새가 피어오르고 직원들이 서로 소리치며 주문서를 확인했다. 서연 씨. 여기부터 시작해. 테이블 5번, 비빔밥 2개, 헤드셰프의 목소리가 날카롭게 울렸다. 라온서는 고개를 끄덕이며 쟁반을 들었다. 손끝이 떨렸다. 그녀는 이곳의 주인이었다. 수억 원의 돈을 쏟아부어 만든 꿈의 공간. 그런데 지금 그녀는 그저 웨이터일 뿐이었다. 첫 손님은 중년 부부였다. 여기 김치찌개, 매운맛으로요. 부인이 웃으며 주문했다. 라온서는 미소를 지으며 고개를 숙였다. 네, 바로 나가겠습니다. 하지만 그녀의 마음은 이미 다른 곳에 가 있었다. 창밖으로 비가 내리는 거리를 보며 그녀는 문득 어린 시절을 떠올렸다. 제주도의 작은 마을에서 어머니가 해장국을 끓이던 그 맛부 라온양은 그 향수를 재현하기 위해 세워진 곳이었다. 한국의 전통을 현대적으로 풀어낸 퓨전 한식. 하지만 요즘 손님들은 외국 음식을 찾았고 직원들은 피로에 지쳐 있었다. 그날 밤, 라온서는 처음으로 그녀를 만났다. 주방 문을 열고 들어온 라오하는 긴 머리를 포니테일로 묶은 채 미소를 지었다. 새로 오신 분이시죠? 저 라오하예요. 웨이터 팀 리더예요. 같이 일하게 돼서 반가워요. 라오하의 눈빛은 따뜻했다. 20대 중반의 그녀는 이곳에서 2년째 일하며 직원들을 챙기는 언니 같은 존재였다. 라온서는 순간적으로 시선을 피했다. 아, 네, 서연이라고 해요. 잘 부탁드려요. 라오하는 라온서를 데리고 테이블을 돌며 팁을 주었다. 손님들한테는 항상 웃어요. 특히 커플들한테는 더요. 로맨틱한 분위기 주는 게 우리 레스토랑의 매력이잖아요. 그녀의 말투는 자연스럽게 스며들었다. 라온서는 고개를 끄덕이며 속으로 생각했다. 이곳이 왜 무너지는지 직접 느껴보자. 하지만 라오하의 손이 스치듯 그녀의 팔을 건드릴 때마다 이상한 떨림이 일었다. 그것은 단순한 동료 간의 친근함이 아니었다. 서울의 차가운 비 속에서 그녀의 가슴에 작은 불꽃이 피어올랐다. 그날 퇴근 후 라온서는 숙소로 돌아와 메모를 적었다. 직원들 피로, 메뉴 단조로움, 손님 불만. 하지만 가장 크게 적힌 것은 라오하 따뜻함이었다. 그녀는 모르는 척해야 했다. CEO로서의 비밀을 지키며. 그런데 왜 그 따뜻함이 그녀를 흔들까? 한국 사회의 압박, 여성 CEO의 고독, 그리고 숨겨진 욕망. 모든 게 얽히기 시작했다. 밤이 깊어지며 라온서는 창밖을 보았다. 서울의 네온 사인이 비에 젖어 번쩍였다. 이 비밀이 들통나면 어떻게 될까? 그녀는 속삭였다. 하지만 이미 그녀의 마음은 라오하의 미소에 사로잡혀 있었다. 이 잠입근무는 단순한 조사 이상의 무언가로 변해가고 있었다. 다음 날 아침, 라온서는 일찍 라온양에 도착했다. 비는 그쳤지만 공기는 습하고 무거웠다. 그녀는 앞치마를 두르고 메뉴판을 외우기 시작했다.
불고기, 갈비탕, 비빔밥. 전통을 지키되 혁신이 필요해. CEO로서의 그녀는 이미 개편 계획을 세웠지만 이터로서 느껴지는 피로는 예상외였다. 발이 아프고 손님들의 시선이 부담스러웠다. 라오하가 주방에서 나오며 커피를 건넸다. 서연 씨, 피곤해 보이네. 이거 마셔. 우리 집 블렌드야. 컵에서 피어오르는 김이 라운서의 코끝을 간지렸다. 고마워요. 오빠. 아니, 언니. 라운서는 헛기침을 했다. 라오하가 웃었다. 언니라고 불러. 나도 그렇게 불리니까. 그 미소에 라운서의 가슴이 다시 뛰었다. 왜 이렇게 익숙한 느낌일까? 서울의 바쁜 삶 속에서 이런 따뜻함은 사치였다. 점심타임이 시작되자 레스토랑은 손님으로 북적였다. OL그룹의 젊은 여성들이 모여 앉아 와인과 함께 한식을 즐겼다. 요즘 한국 음식 트렌드, 퓨전이잖아. 이곳은 아직 옛날 스타일인의 한 여자가 속삭였다. 라운서는 그 말을 듣고 주먹을 쥐었다. 그녀의 꿈이 깎여나가는 소리였다. 하지만 웨이터로서 그녀는 미소를 지으며 주문을 받았다. 라오하와 함께 일하는 동안 라운서는 그녀의 이야기를 조금씩 알게 됐다. 나 원래는 연극을 전공했어. 하지만 가족 반대로 포기하고 여기 왔지? 이곳에서 일하면서 손님들의 이야기를 듣는 게 좋아. 라오하의 눈빛에 스며든 아픔이 라운서를 울렸다. 한국의 보수적인 가족 문화, 여성의 꿈을 짓누르는 현실. 라운서 자신도 CEO가 되기 전 그런 압박을 느꼈다. 나도. 비슷한 적 있어. 그녀는 조심스럽게 말했다. 저녁이 되자 특별 손님이 왔다. 라운서의 옛 친구, 투자자 민지. 그녀는 테이블에 앉아 메뉴를 보며 인상을 찌푸렸다. 라운서 그애, 요즘 뭐 해? 레스토랑 망하나 봐. 라운서는 가까이에서 그 말을 듣고 심장이 덜컥 내려앉았다. 민지가 그녀를 모른다는 게 다행이었지만 그 비아냥이 칼처럼 파고들었다. 라오하가 다가와 속삭였다. 괜찮아. 손님들 말 무시해. 우리 일 열심히 하면 돼. 그 순간 라운서는 라오하의 손을 잡았다. 짧은 순간 피부의 온기가 전해졌다. 고마워, 언니. 그녀의 목소리가 떨렸다. 라오하는 놀란 눈으로 그녀를 보았지만 곧 부드럽게 웃었다. 언제든지. 친구잖아. 하지만 그 친구라는 말에 라운서의 마음은 더 복잡해졌다. 그녀는 CEO였다. 이 감정은 위험했다. 퇴근 후 둘은 함께 버스를 탔다. 서울의 야경이 창밖으로 스치고 지나갔다. 라오하가 말했다. 서연 씨, 너 눈빛이 슬퍼. 무슨 일 있어? 라운서는 고개를 저었다. 그냥. 집이 그리워. 제주도의 바다, 어머니의 빈자리. 그리고 숨겨진 사랑의 상처. 그녀는 과거의 연인을 떠올렸다. 대학 시절, 비밀스러운 키스와 이별. 한국 사회에서 레즈비언으로 사는 건 고독의 연속이었다. 라오하가 손을 내밀었다. 그럼 다음에 같이 제주 가자. 나도 가보고 싶어. 그 제안에 라운서의 눈에 눈물이 고였다. 이 잠입은 사랑으로 변해가고 있었다. 하지만 비밀이 폭로될 날이 다가오고 있었다. 시간이 흘러 일주일이 지났다. 라운서는 서연으로 완전히 녹아들었다. 주방의 소음, 손님들의 웃음소리, 라오하의 작은 배려들. 모든 게 그녀를 변화시켰다. 매출 보고서를 몰래 확인하며 그녀는 문제점을 파악했다. 직원 복지 부족. 메뉴 업데이트 필요하지만 더 중요한 건 라오하와의 가까워짐이었다. 어느 오후, 레스토랑은 한가로웠다. 라오하가 라운서를 끌고 옥상으로 올라갔다. 여기 숨겨진 명소야. 서울 시내가 한눈에 보여 바람이 불어오며 한강의 물결이 반짝였다. 라오하가 도시락을 꺼냈다. 김밥 먹자. 내가 만들었어. 그 맛은 집밥 같았다.
라운서는 웃었다. 언니, 요리사 해도 되겠네. 대화가 깊어지며 라오하가 털어놓았다. 나 사실 좋아하는 사람이 있었어. 여자였어. 하지만 가족이 알면. 끝장이지. 그녀의 목소리가 떨렸다. 한국의 보수적 가치관, 결혼과 혈통을 중시하는 사회. 라운서는 가슴이 아팠다. 나도 알아. 그런 기분이. 그녀는 자신의 과거를 떠올렸다. 첫사랑, 은밀한 데이트, 그리고 부모의 발견 후의 추방. CEO가 된 후 그녀는 사랑을 포기했다. 라오하의 손이 그녀의 손을 덮었다. 서연아, 너라면 이해해줄 것 같아. 그 순간 입술이 스쳤다. 가벼운 키스, 바람처럼. 라운서는 눈을 감았다. 이 감정은 진짜였다. 하지만 비밀이 그녀를 괴롭혔다. 나는 CEO야. 이건 속임수. 그날 밤 갈등이 시작됐다. 직원 회의에서 헤드 셰프가 불만을 터뜨렸다. CEO 그 여자, 우리 목소리 안 들어. 매출 떨어지는데 보너스도 없어. 라운서는 그 자리에 앉아 주먹을 쥐었다. 라오하가 그녀를 변호하려 했지만 직원들끼리 알아서 하자고 말할 수 없었다. 회의 후 라오하가 울며 나왔다. 이직할까 봐 너무 지쳐. 라운서는 그녀를 쫓아갔다. 골목에서 비가 다시 내리기 시작했다. 오하 언니, 가지 마. 내가 필요해. 그 말에 라오하가 돌아보았다. 눈물이 비에 섞였다. 서연아, 왜 나한테 이렇게 해? 너도 모르니? 둘은 안겨 울었다. 로맨틱한 밤, 하지만 배신의 그림자가 드리워졌다. 라운서의 잠입 생활은 이제 2주차. 그녀는 라오하와의 관계를 숨기며 레스토랑을 살리기 위한 아이디어를 모았다. 새로운 메뉴 제주 스타일 퓨전 한식. 하지만 감정은 통제 불능이었다. 매일 아침 라오하의 문자, 오늘도 같이 일하자. 그 한마디가 그녀의 하루를 밝혀주었다. 그러나 고조되는 긴장. 민지, 옛 친구가 다시 왔다. 이번엔 직원들과 대화하며 CEO 라운서, 요즘 어디 갔지? 레스토랑 망할 판이야. 라운서는 주방에서 듣고 분노가 치밀었다. 라오하가 그녀를 위로했다. 서연아, 신경 쓰지 마. 우리 둘이서 이겨내자. 그날 둘은 레스토랑 닫은 후 한강공원으로 갔다. 벤치에 앉아 별을 보며 이야기를 나눴다. 오하야, 내가 좋아. 라운서가 고백했다. 라오하는 놀라며 그녀를 끌어안았다. 나도. 처음 봤을 때부터 키스가 깊어졌다. 서울의 밤 공기, 한강의 바람. 로맨틱한 순간. 하지만 라운서의 마음 한구석에 죄책감이 스멀스멀 피어올랐다. 다음 날 위기가 닥쳤다. 공급업체가 돈을 안 준다고 항의하며 왔다. 라운서 CEO 어디 있어? 이 레스토랑 끝장이야. 직원들이 동요했다. 라오하가 나서려 했지만 라운서는 참을 수 없었다. 잠깐만요. 제가 알아서 할게요. 그녀는 몰래 사무실로 가 CEO로서 전화를 걸었다. 하지만 그 과정에서 라오하가 문을 열고 들어왔다. 서연아. 너. 라오하의 눈에 의심이 스쳤다. 라운서는 황급히 핸드폰을 숨겼다. 그냥. 친구 통화. 하지만 그 순간 모든 게 무너지기 시작했다. 배신의 씨앗이 싹텄다. 비밀이 균열을 보이기 시작했다. 라운서는 더 조심스러워졌지만 라오하와의 사랑은 깊어졌다. 주말, 둘은 제주로 여행을 떠났다. 언니가 가보고 싶다고 했잖아. 라운서가 웃으며 말했다. 비행기에서 손을 잡은 채 창밖 바다를 보았다. 제주에 도착해 해안가를 걸으며 라운서는 어린 시절 이야기를 했다. 엄마가 여기서 해장국 끓였어. 그 맛이 라온양의 시작이야. 라오하는 감동받아 눈물을 흘렸다. 서연아, 너 정말 특별해. 내 밤. 작은 펜션에서 둘은 처음으로 완전한 밤을 보냈다.
부드러운 키스, 서로의 몸을 탐하는 손길. 로맨틱하고 감정적인 밤, 한국의 자연 속에서 그들의 사랑은 피어났다. 하지만 라운서의 비밀은 여전했다. 서울로 돌아온 후 고조되는 갈등. 직원들이 파업을 선언했다. CEO가 나타나지 않으면 그만둔다. 헤드 셰프가 소리쳤다. 라운서는 라오하에게 털어놓을까 고민했다. 하지만 두려웠다. 나를 사랑하는 게 속임수를 사랑하는 거라면? 마침내 라오하가 라운서의 사무실 키를 발견했다. 이게 뭐야? 너, 관리자, 의심이 폭발했다. 라운서는 부정했지만 라오하의 눈빛이 차가워졌다. 믿을 수 없어. 나한테 왜 숨겨? 첫 번째 배신의 아픔. 배신의 상처가 깊었다. 라오하는 라운서를 피했다. 레스토랑 분위기는 최악. 매출은 바닥, 직원들은 떠났다. 라운서는 CEO로서 나서야 했다. 마침내 그녀는 마스크를 벗었다. 모두 제가 라운서예요. 이곳 주인 충격의 순간. 직원들이 웅성거렸다. 라오하는 창백해졌다. 서연. 아니, 라운서. 그럼 모든 게 거짓이었어? 라운서는 눈물을 흘리며 설명했다. 조사하러 왔어. 하지만 너를 만나 사랑에 빠졌어. 진짜야. 하지만 라오하는 믿지 않았다. 나 이용한 거지? 직원들 기분 풀려고 한국 사회의 신뢰 상실, 여성 간의 사랑조차 의심받는 현실. 라오하는 그만두겠다고 선언했다. 고조되는 위기. 투자자들이 철수하려 했고 레스토랑은 문을 닫을 판. 라운서는 홀로 울었다. 하지만 그녀는 포기하지 않았다. 새로운 메뉴 런칭, 직원 복지 개선. 그리고 라오하에게 편지, 내 사랑은 진심이야. 용서해줘. 라오하는 편지를 읽고 제주로 도망쳤다. 라운서는 쫓아갔다. 비오는 제주 해변에서 재회. 오하야, 나 없이 못 살아. 울부짖는 고백. 라오하는 망설이다. 안겼다. 나도. 하지만 아팠어. 화해의 키스, 비에 젖은 채.